క్లూ టుడే న్యూస్ కి స్వాగతం. సంగారెడ్డి జిల్లా ప్రభుత్వ మెడికల్ కళాశాల జిల్లా హాస్పిటల్ ను తనిఖీ చేసిన డ్రగ్ కంట్రోల్ అడ్మిన్ డీజీ అండ్ ప్రొహిబిషన్ ఎక్సైజ్ శాఖ డైరెక్టర్ షానవాజ్ ఖాసిం ఐపీఎస్ మెడికల్ స్టూడెంట్స్ కు అన్ని రకాల వసతులను కల్పించారు. నాణ్యమైన విద్యను బోధించాలని, జిల్లా హాస్పిటల్ కు వచ్చే రోగులకు మెరుగైన వైద్య సేవలను అందించాలి, హాస్పిటల్ పరిసరాలు పరిశుభ్రంగా ఉండేలా చూడాలని సంగారెడ్డి జిల్లా హాస్పిటల్ మెడికల్ కళాశాలను సందర్శించిన డ్రగ్ కంట్రోల్ అడ్మిన్ డీజీ అండ్ ప్రొహిబిషన్ మరియు ఎక్సైజ్ శాఖ డైరెక్టర్ షానవాజ్ ఖాసిం ఐపీఎస్ అన్నారు. ఈ సందర్భంగా మెడికల్ విద్యార్థులకు ఉండవలసిన కనీస వసతులు, క్లాస్ రూమ్స్, మెడికల్ ల్యాబ్స్, విద్యార్థుల హాస్టల్ రూమ్ తదితర వసతులను ఆయన తనిఖీ చేశారు. అనంతరం విద్యార్థులతో మాట్లాడుతూ ఈ కార్యక్రమంలో జిల్లా కలెక్టర్ ప్రావీణ్య ఐపీఎస్, జిల్లా ఎస్పీ పరితోష్ పంకజ్ ఐపీఎస్, అదనపు కలెక్టర్ చంద్రశేఖర్, మెడికల్ కళాశాల ఇన్ఛార్జి ప్రిన్సిపల్ మాధురి, సూపరింటెండెంట్ అనిల్ కుమార్, సంగారెడ్డి డీఎస్పీ సత్తయ్య గౌడ్ తదితరులు పాల్గొన్నారు.